స్లోవేకియా రెండవ రోజు పర్యటనలో భాగంగా రాష్ట్రపతి ద్రౌపది ముర్ము రామాయణ తోలుబొమ్మల ప్రదర్శనను వీక్షించారు. రామాయణపు తోలుబొమ్మల ప్రదర్శన యొక్క ఉద్దేశ్యం స్లోవాక్ ప్రజలకు భారతీయ సంస్కృతిని దగ్గరగా తీసుకురావడం, రామాయణం యొక్క లోతైన విలువలను తెలియజేస్తుంది. ఈ తోలుబొమ్మ ప్రదర్శనను భారతదేశ ఆరాధకురాలు లెంకా ముకోవా రూపొందించారు. 30 సంవత్సరాలుగా తోలుబొమ్మలాట ద్వారా పిల్లలకు విద్యను అందిస్తున్నారు. స్లోవాక్ చిల్డ్రన్ దృష్టిలో అద్భుత కథలలో దాగి ఉన్న అందం భారతదేశం అనే చిత్రలేఖన ప్రదర్శనను కూడా ద్రౌపది ముర్ము సందర్శించారు. Budem tu, v týchto hrozných komnatách. Aha, no dobre, princezna. Tak ako chcete. No keď som tu ja, tak by som mohol trošku nahnevať toho zlého Ravanu. Ravana, kde si? Vylez, kde sa schovávaš? Som Ravana, kráľ Srí Lanky. A ty si kto, ha? Ja som Hanuman, najväčší oddaný, najväčšieho kráľa v celej zemi, princa Rámu. Čo to trepeš? Ja som najväčší kráľ. Ten tvoj Ráma je nikto. Veď sa pozri, ani cez oceán sa nevie dostať. Ja som mu ženu uniesol, aj sa s ňou ožení. Ravana, len sa smej, len